তো বন্ধু অকল, আমরা জিন্দেগিত যত ডরাইমু, অত আমরা ডরানিত থাকমু। যত ডরাইমু, অত আমরার ফেসলাটা, আমরা যেটা ফেসলা, অন্য কেউ লইবার ইচ্ছা করবো। তো আমি একটা কাহিনী বা একটা স্টোরি কইমু, কমসে কম আপনারা ভিডিওত লাইক করলে করিও, না করলে নাই, মনে করলে করিও, না করলে নাই, কিন্তু কাহিনীটা হুনিয়া যাও, মজা পাইবা, হয়তো কামও লাগতে পারে। কমসে কম কাহিনীটা থুড়া মন দিয়া ভিডিওটা শেষ পর্যন্ত দেখবার চেষ্টা করিও। তো কাহিনীটা অইলো গিয়া, একবার এক দোকানিয়ে তার দোকানো খালি যা যত ধরনর আগরবাত্তি আছলো, এই আগরবাত্তি আনিয়া দোকানো উঠাইছে, অনলি ফর আগরবাত্তি, খালি আগরবাত্তি। তো দোকানো আগরবাত্তি নি উঠাইছে, সামনে বহুত বড় এক বোর্ড এখান লাগাইছে, আর বোর্ডো লেখা যেন দোকানো সেন্টওয়ালা আগরবাত্তি পাওয়া যায়, সেন্ট আলা। তো বেটায় বোর্ডো লেখাইয়া দোকান স্টার্ট করছে, বালা একটা বিকি চলের। হঠাৎ করি এক পার্টি আইলা, আইয়া কইলা, "তুমার দোকানো যেন সেন্টওয়ালা আগরবাত্তি পাওয়া যায়, দুনিয়াত দুনিয়াত কুনু দোকান আছে নি যেন বিনা সেন্টওয়ালা আগরবাত্তি আছে? আগরবাত্তির তো সেন্ট থাকেও, এই সেন্টওয়ালা ইখান বোর্ডো কিতা লাগিন লেখলা?" তো দোকানিয়ে চিন্তা করি দেখলো, আসলে তো ইখান তো হাছাও। তারার কথা হুনিয়া দোকানিয়ে অউ সেন্ট অখান ইন্টানি লুয়াই দিছে। লুয়ানির বাদে কয়েকদিন বাদে আবার কয়েক পার্টি আইলা, আইয়া কইলা, যে সময় হে সেন্টওয়ালা ইখান মিটাই দিছে, অখন রইছে খালি যেন আমার ইনো আগরবাত্তি পাওয়া যায়। তো কয়েকদিন বাদে আরেক পার্টি আইলা, আইয়া কইলা, "আমার ইনো আগরবাত্তি পাওয়া যায় যেন তুমার বোর্ডো লেখা, তুমার দোকান আছে, তে নিশ্চয় আগরবাত্তি পাওয়া যাইবো, তে আমার ইনো লেখার দরকার আছে?" চিন্তা করি দেখলা হাছাও, হে মিটাই লাইছে, আমার ইখান হে মিটাই লাইছে, তারার কথা হুনিয়া। কয়েকদিন বাদে আবার কয়েক পার্টি আইলা, আওয়ার বাদে বোর্ডো লেখা দেখইন, আগরবাত্তি পাওয়া যায়। বাদ বাকি কিন্তু হে মিটাই লাইছে মানষর কথা হুনি। আরেক পার্টির কথা হুনি, আরেক পার্টি আইয়া কইলা, "তুমার ইনো খালি লেখা আগরবাত্তি পাওয়া যায়। তে দোকান যেহেতু আছে, আগরবাত্তি তো থাকবো, ইখান বোর্ডো লেখার দরকার আছে?" তো তারার কথা মতে, তারার কথা হুনিয়া অগুনও মিটাই লাইছে। অখন নাই, বোর্ড খালি। আর দোকানো বেচা বিকিও নাই। পয়লা ঠিক আছলো, বাদে বুদ্ধি হুনিয়া বোর্ডর সব মানষে মিটানি লুয়াই দিছে। তো কয়েকদিন বাদে শেষ পর্যায়ে, লাস্টে আরেক পার্টি আইলা, আইয়া কইলা, "অত বড় দোকান করলায়, সামনে অত বড় বোর্ড লাগাইল, আর এই বোর্ড ইখান খালি লাগাইল, ইখানো কুনতা লেখলায় না।" বেটায় কইলো, "কিতা লেখতাম?" হেরা কইলা, "তুমি লেখো, আমার দোকানো সেন্টওয়ালা আগরবাত্তি পাওয়া যায়।" অউ পয়লা যে তার বোর্ডো যেগুন লেখা আছলো, অউ অগুন্তর কথা আরেক পার্টি আইয়া কয়। তারা কইলা, "তুমার দোকানর সামনে অত বড় বোর্ড লাগাইল, আর অত বিভিন্ন ধরনর আগরবাত্তি তুমার দোকানো, তুমি কমসে কম তো সেন্টওয়ালা আগরবাত্তি আমার দোকানো পাওয়া যায় লেখো।" তারার কথা মতা হুনিয়া আবার হে হউ পয়লা যেগুন লেখা আছলো, অগুন হে আবার লেখাইছে। আবার দোকানো বিকি সিকি স্টার্ট অইছে। তো লাগি কইলাম, যত দুনিয়াত ডরাইবায়, অত ডরো থাকি যাইবো। তুমার ফেসলা, যত ফেসলা অন্য পার্টিয়ে লওয়ার চেষ্টা করবা। গতিকে মানে কাহিনীর থাকি বুঝা যায় বা কাহিনীর থাকি বুঝলাম যে যত মানষর রায় লইবায়, অত ঘুরিয়া লোকসান তুমার অইবো। যত মানষর তুমি রায় লওয়াত থাকবায় বা যত মানষে তুমারে খালি রায় দিবা, ঘুরিয়া লোকসান আপনার আর আমার অইবো। গতিকে রায় বেশ লওয়ার দরকার নাই। কুনু এক জিনিস কররায়, তুমার বুঝ মতে হামাই গেছে, তুমি তুমার বুঝ মতে করো। বেশ রায় লওয়াত যাইও না, লোকসান অইবো। তো বন্ধু, আশা করি বুঝতে পারছো। তো আইজকুর লাগি অতখানো। খুদা হাফিজ।